다음 주말에는 문재인 대통령과 도널드 트럼프 미국 대통령이 미국의 수도 워싱턴 DC에서 한미 정상회담을 하게 됩니다. 한미 정상회담 앞두고 문재인 대통령이 미국의 CBS 방송 그리고 유력 일간지죠. 워싱턴 포스트지와 잇따라 인터뷰를 했습니다. 먼저 북한에 17개월 동안 억류됐다가 미국으로 송환된 지 엿새 만에 숨진 오토 원비어군의 사망과 관련해서 다시 한번 추도의 뜻을 전했습니다. First of all, I would like to convey my deepest condolences to the bereaved family of Mr. Otto Warmbier and the American people for the sorrow and shock they are suffering through. We can make speculations that there were many unjust and cruel treatments to Mr. Warmbier, and I strongly condemn such cruel actions by North Korea. Even today, there are many Korean nationals and American citizens who are detained in North Korea. I also urge North Korea to return these people to their families. This had happened while Mr. Warmbier was in the detention of North Korean authorities. We cannot know for sure that North Korea killed Mr. Warmbier, but I believe it is quite clear that they have a heavy responsibility in the process that led to Mr. Warmbier's death. 네, SBS의 이기성, 김영환 선임 기자, 김태현 변호사, 그리고 한미 정상회담 이 문제를 집중적으로 여러분께 전달해 드리기 위해서 홍현익 세종연구소 수석 연구위원 특별히 모셨습니다. 네 분 어서 오십시오. 안녕하십니까. 네, 문재인 대통령 CBS 방송과의 인터뷰 내용 보셨는데요. CBS와 인터뷰 내용 또 어떤 게 더 있을까요? 미국 유력 매체와 인터뷰 얘기하시는 거죠? 예. 그제는 워싱턴 포스트랑 좀 인터뷰를 했죠. 그 신문에는 25일 날 나올 예정인데요. 최근 들어서 문재인 대통령이 이렇게 미국 유력 매체와 잇따라서 인터뷰를 하는 것은 아무래도 아까 말씀하신 대로 다음 주 말에 있는 그 한미 정상회담을 염두에 두고 한 것으로 이렇게 생각이 됩니다. 왜냐하면은 지금 대북 정책을 두고 한미 간에 좀 엇박제가 난다 이런 얘기도 있지 않습니까? 그리고 사드 문제 또 문정인 그 특보의 그 워싱턴 발언 뭐 이런 것들 때문에 지금 여러 가지 문제가 있는데 문재인 대통령이 이런 것에 대해서 적극적으로 해명을 하고 불필요한 잡음하고 이런 것들을 없애고 난 다음에 이번 한미 정상회담의 최대 현안인 대북 정책 거기에 대해서 어떤 성과를 나타내기 위한 사전 포석으로 이렇게 해석이 되고 있습니다. 특히 오토 원비어군의 사망과 관련해서 미국 내에서는 북한에 대한 응징론 확산되고 있는 것 같은데 문재인 대통령도 북한의 책임 얘기한 것 같습니다. 네, 그렇습니다. CBS 인터뷰를 보면은 그 문재인 대통령 발언이 우리는 이 문제에 대해서 미국과 완전히 같은 입장이라는 것을 강조하고 있습니다. 이 원비어 사건이 이제 한미 정상회담을 앞두고 막바지 악재라고 이렇게 꼽히고 있는데 그 이유는 우리는 이제 북한에 대해서 제재와 더불어서 대화를 강조하고 있지만 미국은 북한에 대한 제재 일변도 입장입니다. 그런데 원비어 사건이 터짐으로써 미국 조야가 초강경으로 변화하고 있습니다. 그래서 이게 악재로 등장할 가능성이 있기 때문에 문재인 대통령이 이번 CBS 인터뷰에서 우리도 원비어에 대해서 매우 그 조의를 표하고 북한의 그 책임론을 강조함으로써 한미 간에 이 문제에 대해서는 이견이 없다는 것을 강조한 그런 의도로 보입니다. 그러면 홍현익 박사님께는 문재인 대통령 인터뷰 한 번 더 보여드린 다음에 그때 네. 질문을 좀 많이 좀 드리겠습니다. 문재인 대통령, 북한의 인권 문제에 대해서도 문제를 제기했습니다. 그런데 북한 핵 문제 해결을 위해서 이런 얘기도 했어요. 비이성적인 체제와도 대화는 해야 하는 것 아니냐. I believe we must now have the perception that North Korea is an irrational regime. Working with such a country, we must achieve the goal of the complete dismantlement of North Korea's nuclear program. I believe that dialogue is necessary. We were unable to resolve the North Korean nuclear issue through only the sanctions and pressure. You to negotiate with the North Koreans without any preconditions. And you want to do that. You want to start a dialogue without any concessions by the North Koreans. Aren't you giving in to them? I have never mentioned a dialogue with no preconditions whatsoever. I believe that first we must vie for a freeze of North Korea's nuclear and missile programs, and then, as a second phase, try to achieve the complete dismantlement of North Korea's nuclear program. And I believe there are voices supporting such a step-by-step approach even within the United States. The idea of engaging in dialogue with
North Koreans before they are denuclearized is fundamentally at odds with long-standing U.S. policy. So what are you going to say to President Trump when you meet with him next week? I believe that my position is not at odds with the policy of the United States or that of President Trump. It seems to me that President Trump has criticized the failed former policies of his predecessor administrations, and on that point, I have the same view as President Trump. CBS 앵커가 상당히 집요하게 물어봅니다. 미국의 정책과 문재인 대통령 대화는 해야 한다라고 하는 얘기가 미국의 정책과 배치되는 것은 아닌지 어떻게 들으셨어요? 네, 문재인 대통령의 그 CBS와 워싱턴 포스트 두 군데와의 인터뷰의 전면에 흐르는 기조는 내 생각과 트럼프의 생각은 거의 유사하다. 그러니까 어떻게 보면 지금 정상회담을 하는 것처럼 지금 인터뷰를 하신 겁니다. 제가 볼 때는 저 인터뷰만 잘 이렇게 분석해 보면 트럼프 대통령에게 문재인 대통령이 무슨 얘기를 하실지가 다 나온다고 이제 보는데요. 그 중에서도 중요한 게 이제 북핵 문제인데 북핵 문제에 대해서 6.15 그 행사 축사에서 문 대통령께서 북한이 핵과 미사일을 중단하면 조건 없이 대화하겠다 이렇게 얘기했어요. 그걸 갖다 미국에서는 아, 이 남한 정부가 북한하고 그냥 아무 조건 없이 무조건 대화에 달려들겠구나 이런 얘기들이 좀 있었다라고 앞에 전제 조건을 빼고 보도가 된 모양이죠. 네. 그래서 그렇죠. 그러니까 문 대통령께서 그거에 대한 이미 답을 하신 거예요. 아무 조건 없이 대화한다고 한 적은 없다. 그리고 지금 교묘하게 문재인 대통령께서 이제 파고 들어가는 게 뭐냐면 트럼프 대통령이 제일 하고 싶은 게 오바마 대통령이 했던 정책은 다 실패했다. 따라서 나는 오바마가 실패한 걸 다시 복원시키고 성공시키겠다. 그중에서도 북핵 문제가 대표적으로 실패한 것이다. 그것은 나와 트럼프 대통령의 생각이 똑같다. 따라서 이 트럼프 대통령과 북핵 문제 해결에 대해서 별로 이견이 나올 이유가 별로 없고 내가 말했던 이 북한의 뭐 핵 해결 2단계론이나 이런 것들은 미국의 상당한 전문가들은 나의 의견을 많이 지지하는 바도 있고 지금 그 아까 말씀은 안 하셨지만 미국이 그 초반에는 트럼프 대통령이 선제 공격을 하겠다 군사적 해법을 잔뜩 이제 늘어놨지만 결국은 4월 달에 위기가 해소되면서 5월부터 미국의 태도는 우리가 북한 체제 붕괴시키려고 하지 않을 것이고 설사 분쟁이 나도 휴전선 너머로 진격도 안 하겠다. 그럴 정도로 지금 유화적으로 지금 미국에 나가고 있었습니다. 지금 오토 원비어 때문에 지금 상황이 안 좋아졌지 미국의 대북 정책은 사실은 지금 대화 좀 하자. 어떻게든 틸러스는 지금 대화 좀 하려고 여러 가지로 지금 모색하고 있는 차제에 오토 원비어 사건이 나가지고 지금 굉장히 흐트러진 것일 뿐이지 트럼프 대통령은 이제는 대화를 할 생각을 갖고 있습니다. 그렇기 때문에 문재인 대통령께서 자신 있게 얘기하시는 게 트럼프 대통령과 나와 거의 같은 대북 정책의 기조를 갖고 있다. 이를테면 스마트한 제재를 가하는 건 미국하고 한국이 똑같다. 단지 또 대화를 하는 시기와 어떤 방법만 약간의 그 국익에 따라 좀 차이가 있을 수 있는데 거기에 대해서는 이제 정상회담에서 만나서 트럼프 대통령하고 기탄 없이 얘기를 하겠다. 뭐 이런 기조로 얘기를 하신 겁니다. 그러니까 전략적으로 표현도 선택했다는 생각이 드는 게 도널드 트럼프 대통령과 나의 생각이 똑같다. 그렇죠. 틀리지 않다. 다르지 않다. 이런 표현을 사용한 것도 다분히 의도적으로 인터뷰에서 이렇게 했다고 생각하십니까? 그렇습니다. 예. 왜냐하면은 지금 상황이 별로 그렇게 안 좋잖아요. 사드 문제나, 문재인 교수의 발언이나 지금 오토 원비어 뭐 세 가지 정도 큰 악재가 있기 때문에 자칫하면은 트럼프 대통령의 예측 불가능성까지 합쳐보면은 이게 파탄이 날 수도 있거든요. 그러니까, 큰 틀에서는 트럼프 대통령과 일치하는 걸 보여주되 꼭 챙겨야 될 건 챙긴다. 그 챙겨야 될 게 뭐냐. 우리 대한민국이 한반도 문제는 주도한다. 이런 겁니다. 그리고 결국 북한과의 대화도 필요하다. 이런 거 큰 틀에서의 우리가 강조해야 될 건 강조하되 대체로 상당 부분 현안에 대해서는 트럼프 대통령과 이견을 내세우지 않는다. 이런 전략으로 나가시는 것 같습니다. 특히 북한의 인권 문제, 워싱턴 포스트와의 인터뷰에서도 그 얘기를 했고요. 북한의 인권 문제를 거론한 대목은 어떻게 봐야 할까요? 예, 지금 사실 문재인 대통령이 인권 변호사입니다. 그렇기 때문에 인권에 관심이 많고 강경화 외무장관도 인권 문제 이렇게 전문가고 그걸 유엔에서 다뤄온 분이에요. 그러니까 인권 문제에서 우리 대통령이 트럼프 대통령한테 밀릴 게 아무것도 없습니다. 그런데 오토 원비어 사건이 났기 때문에 특히 미국이나 유럽에 가봐도 이게 남한인지 북한인지 잘 몰라요.
그냥 한국 사람이에요. 그렇기 때문에 우리 대한민국, 남한은 다르다는 걸 보여주기 위해서도 조전도 보내고 인권에 대해서 북한은 굉장히 참혹한 정권이고 인권을 탈압하니까 굉장히 잘못됐다라는 것을 단호하게 비판한 것은 이런 여러 가지 측면을 고려하고 또 미국 내에서 들끓고 있는 지금 반북 여론에 호응함으로써 트럼프 대통령과 감정적 공조를 지금 하려는 것이죠. 감정적 공조를 하려고 네. 하는 것이다. 네. 그러면 미국 CBS 방송 워싱턴 포스트와의 인터뷰가 한미 정상회담 예행 연습 비슷한 성격도 있었다고 보시는 겁니까? 저는 그렇게 보고요. 트럼프 대통령이 CBS 앵커라고 생각하고 답변했다. 저는 그렇게 생각합니다. 트럼프 대통령이 분명히 이 인터뷰 내용을 볼 것이다. 그러니까 정작 문재인 대통령이 트럼프 대통령 만나면 오히려 그 우정을 다지고 한미 동맹이 뭐 전혀 이상이 없다. 이런 거 그 우위를 재확인하고 그 침묵을 다지고 향후에 무슨 문제가 생길 때 친근하게 전화할 수 있는 이런 관계를 만드는데 오히려 정상회담에서는 집중하실 것이다 이렇게 생각합니다. 예, 그 문재인 대통령 한마디 더하면 트럼프 대통령이 김정은은 미친 사람이라고 얘기한 대목. 그런데 그런 김정은과 트럼프 대통령 왜 대화하려고 하느냐 뭐 이런 답변했는데 뭐 상당히 재치가 있었다 뭐 이런 평가도 예. 나오고 있는 것 같고. 그러니까 예전 이제 트럼프 대통령이 후보 시절에 대선 후보 시절에 일단 했던 얘기들을 차용해서 얘기를 한 거죠. 문재인 대통령 뭐라고 그랬냐면 트럼프 대통령도 김정은과 햄버거를 먹으면서 대화하고 싶, 이야기하고 싶다고 말했다. 그러니까 단순히 대화가 아니라 햄버거까지 먹으면서 미국에서 햄버거를 먹으면서 얘기한다는 건 굉장히 친밀한 사연 아니겠습니까? 를 의미하는 거 아니겠어요? 그 얘기를 한 거죠. 그러면서 트럼프 대통령이 저보다 더 대화 쪽에 전향적으로 나가 있다고 생각을 한다. 그러니까 북핵 해법을 찾을 수 있는 유일한 길은 대화다. 이런 얘기를 했습니다. 그러니까 트럼프 대통령 후보 시절의 말을 이제 끌어다가 트럼프 대통령도 이렇게 대화를 이 정도로 햄버거까지 먹으면서 대화를 하고 싶다고 얘기했기 때문에 나의 생각과 트럼프 대통령의 생각은 전혀 다르지 않다. 이 부분을 강조를 한 겁니다. 네, 김영환 기자. 네. CBS 인터뷰 내용 제가 영상으로 보여드렸고 워싱턴 포스트와의 인터뷰 혹시 우리가 전달하지 못한 내용이 있으면 어떤 게 있을까요? 네, 그렇습니다. 워싱턴 포스트는 이제 CBS 인터뷰 하루 전에 했는데 여기서는 사드 문제, 한미 간의 그 민감한 현안인 사드 문제에 대해서 좀 얘기를 했습니다. 내용을 소개해드리면 환경 영향 평가 시행이 사드 배치 전개를 연기하거나 철회한다는 뜻은 아니다 이렇게 얘기했고요. 이미 사드 레이더 시스템과 두 개의 발사대를 배치했지만 환경 영향 평가를 포함한 프로세스를 거쳐야 한다. 우리 입장을 설명했고 사드 배치 결정은 전임 정부가 한 것이고 나는 그 결정을 가볍게 받아들이지 않을 것을 분명히 밝혔다. 이렇게 얘기했습니다. 역시 한미 정상회담 앞두고 사드 문제가 상당히 민감한 현안으로 대두되고 있는데 여기에 대해서 우리 입장을 정확히 설명한 것으로 보입니다. 또 지금 내용이 나오고 있네요. 네, 그렇습니다. 또 그 CBS에서 저 자세히 얘기한 북한의 그 핵 문제에 대해서도 얘기했는데 북한의 핵 프로그램을 동결하는 것이 시급하고 그래야지 북한이 추가 도발과 핵과 미사일 개발 기술의 진전을 멈출 것이다. 다가오는 한미 정상회담에서 북핵 문제에 대한 2단계 해법을 논의할 수 있을 것이다. 첫째는 동결이고 둘째는 완전한 폐기다. 이렇게 얘기했고요. 개성공단 재개 문제에 대해서는 북한 문제, 북핵 문제 해결에 진전이 있어야만 그 재개가 가능하다. 또 이런 입장을 밝혔습니다. 예. 상당히 미국 정부, 미국 언론의 우려를 불식하는 데 주력하는 그런 모습을 보였다. 이런 생각이 좀 드는데요. 그렇다고 한다면 이번 한미 정상회담을 통해서 북한 핵 문제에 대한 한미 정상의 공동 선언, 공동 원칙 확인 이런 거 나올 수 있을까요? 그렇죠. 일단은 분명히 나올 거라고 봅니다. 무엇보다도 북한의 핵을 인정하지 않는다. 그다음에 북한의 도발에 대해서는 한미가 한치 오차 없는 단호한 공조로 강경하게 대응한다. 그러나 대화의 문은 열어놓는다. 이 정도는 트럼프 대통령과 우리 문재인 대통령 전 공통으로 하실 수 있는 말씀이고요. 그 다음에 이제 이거는 사실 정상회담에서 할 얘기가 아닌데 문정인 교수께서 얘기하신 그 방법은 무엇이냐? 대화의 방법은 무엇이냐? 그렇다면 북한이 그동안 오바마의 전략적 인내에서 한 7년, 8년 동안 아예 대화조에 나오지조차 안 했는데 그거보다 뭔가 달라져야 되지 않겠습니까? 그 달라지는 방법이 무엇이냐 하면 북한을 대화로 끌어들이기 위해서는 북한의 안보 딜레마도 조금은 고려해서 인센티브를 뭔가를 줘야 대화에 나온다는 거죠. 근데 그전에는 오히려 북한과의 대화를 하려면 북한이 한 6, 7가지 선행 조건으로 뭘 해야지 대화에 나온다고 강요를 했잖아요. 그러니까 아예 대화조차를 못했거든요. 그러니까 그 입장에서는 조금 전향적으로 가야 된다. 그 전향적으로 가는 게 무엇일까를 문재인 대통령과 트럼프 대통령이 아주 큰 틀에서 얘기하고 실무진에서는 그거를 어떻게 한다. 이를테면 뭐 중국이 제안한
뭐, 한미연합훈련을, 좀 규모를 축소하면은, 북한은 핵과 미사일을 동결한다. 예. 이 두 개를 맞물린다든지. 그리고, 육자회담과 북한이 바라는 한반도 평화체제 협상을 동시 병행한다. 이게 중국의 주장이거든요. 그 주장을 한번 해보는 건 어떠냐. 이게 거의 요선상에서 문정인 교수가 얘기한 겁니다. 그런데 이것을 어떻게 보면은 정상회담에서 비공식적으로 얘기하거나 아니면 실무진에서 얘기했으면 별 문제가 없는데 미리 한국의 카드를 이렇게 꺼내놓으니까 미국에서는 협상도 하기 전에 이걸 꺼내놓으니까 일단은 부인하고 보는 거다. 저는 이렇게 보는 거죠. 지금 한미연합훈련 축소, 미군의 전략자산 배치 축소 이 부분을 홍현익 박사가 얘기하셨는데 이 부분에 대해서도 문재인 대통령이 인터뷰를 통해서 한 얘기가 있죠? 그렇죠. 그 앵커가 계속 질문을 했습니다. 그 문정인 특보가 얘기한 한미 전략 자산 축소. 그러니까 물론 조건 달았죠. 북한이 이제 그 핵 도발을 갖다 중단한다면은 그것을 할 것이냐. 그게 한국 정부의 입장이냐 이렇게 물어보니까 그렇지 않다. 그것은 일개 학자의 의견이다 이렇게 얘기했고요. 또 말미에 다시 한번 물어봤습니다. 이번 한미 그 정상회담에서 그 한미 연합 훈련 축소 문제가 테이블 위에 올라갈 것이냐. 했더니 문 대통령이 딱 잘라서 아니다라고 이렇게 얘기를 했습니다. 아, 이번 한미 정상회담의 협의 테이블에 그 문제는 올라가지 않을 것이다. 네. 그러면 여기서 미국의 워싱턴 DC 우드로 윌슨 센터 그리고 뉴욕에 가서도 이 부분 대통령 특보가 아니라 학자로서 한 얘기다라고 하면서 같은 내용을 반복해서 얘기했던 문정인 특보, 문정인 교수가 오늘 새벽에 귀국을 했습니다. 귀국하는 공항에 기자들이 나가서 질문을 했는데요. 문정인 특보 뭐라고 대답했을까요? 갑시다. 영국 무슨 역사? 제가 도심에서 얘기한 건 이게 좀 문제 하나도 없어요. 예. 나는 특보이지만 연세대 교수가 내 직업이고 내가 대통령이 주는 거는 자문을 주는 거예요. 내 자문을 대통령이 택하고 안 하는 것은 분의 결정. 그러니까 그 이상 얘기 안 할 테니까 그만. 딱 피곤하니까 그만. 고현익 박사님, 문정인 특보 잘 아시죠? 잘. 예, 좀 화가 좀 나 있는 듯한 느낌입니다. 그 본인은 이제 사실 애국심에서 발언했다라고 본인 생각하실 거예요. 그리고 평소에 지론을 얘기하신 거지 일부러 뭐 요번에 특별하게 뭘 얘기를 의도를 가지고 얘기하신 건 아니라고 보고요. 제 개인적으로는 문정인 교수께서 말씀하신 내용에 상당 부분 지지합니다. 저는. 그런데 이제 단지 두 가지. 정상회담 직전에 대통령 특보로서 얘기했기 때문에 미국으로서는 특별한 관심을 가질 수밖에 없는 상황이라는 거하고 그다음에 그 말씀하실 때 이거는 문재인 대통령이 두 가지를 제안했다. 대통령의 제안이다 이렇게 얘기를 하셨기 때문에 그거는 문정인 개인의 의견이 아니라고 받아들였을 거예요. 그러니까 한국 내부에서도 이건 문정인 교수의 얘기가 아니라 문재인 대통령의 얘기다라고 생각하고 막 비판을 한 겁니다. 야당에서. 그렇게 생각되는데 그 내용 면에 있어서는 저는 상당히 지지하고 그다음에 그 내용이 사실 남북 간의 교착 상태나 북핵 문제 해결의 교착 상태를 넘어설 수 있는 지혜가 담겨 있다. 저는 그렇게 보거든요. 물론 사드 문제는 별개죠. 그 북육자회담 개최를 위해서 북한의 안보 딜레마도 고려해서 한국과 미국이 협의해서 근데 어떤 신문 보면은 북한이 핵과 미사일을 중단하면 한미연합훈련을 규모를 축소한다 이렇게 나왔더라고요. 그건 아니고요. 중단하면 한국 정부가 미국 정부와 협의해서 상의해서 합의가 되면 한미 군사훈련을 줄여줄 수 있다 이렇게 얘기를 하신 거거든요. 그러니까 그거는 좀 상당히 그 곡해예요. 한국이 혼자서 하는 게 아니라 미국과 협의해서 합의가 되면 줄여줄 수 있다. 이렇게 해서 북한을 대화로 끌어내자 이런 얘기인데 그거를 너무 좀 우리가 북한에 대한 양보로 얘기했다라고 좀 너무 지나치게 해석한 게 아닌가 이렇게 봅니다. 네, 문정인 특보 오늘 새벽에 귀국했습니다. 기자들의 질문에 이렇게 얘기했습니다. 나는 특보다. 특보는 의견을 제시하는 것뿐이고 결정은 대통령이 하는 것이다. 이상 더 얘기할 거 없다. 이렇게 얘기를 했습니다. 오토원 병원 사망, 미국 내 분위기, 슬픔과 북한에 대한 분노, 북한 응징해야 한다. 이런 목소리까지 나오고 있는 것 같은데요. 특히 도널드 트럼프 미국 대통령, 이 북한에 대해서 이틀 연속 강경한 목소리를 내놓고 있습니다. But he just passed away a little while ago. It's a brutal regime. And we'll be able to handle it.
It's a total disgrace what happened to Otto. That should never, ever be allowed to happen. And frankly, if he were brought home sooner, I think the result would have been a lot different. And I spoke with his family. His family is incredible what they've gone through. But he should have been brought home a long time ago. 저 부분 말이죠, 김태현 변호사. 네. 치욕스러운 일이다. 그 진작 데리고 왔어야 한다. 네. 오바마 전 대통령 들으라고 한 얘기 같잖아요. 그런 측면이 없지 않아 있겠죠. 뭐 어제도 저희가 말씀드렸지만 그 오토 오미오의 아버지도 사실 CNN 방송과 인터뷰에 그런 얘기했다는 거 아니겠어요? 오바마 대통령 시절에 내가 그렇게 우리 아들 좀 구해달라고 얘기를 했었는데 오바마 대통령 쪽 성과가 없었다. 잘 아시겠지만 트럼프 대통령의 대북 정책은 최대의 압박과 관여고 오바마 전 대통령 경우에 전략적 인내 정책이라는 걸 하지 않았습니까? 어느 정도 북한에도 소극적으로 대응할 수밖에 없었을 거고 그렇기 때문에 오토 오미오의 구조가 늦어져서 그래서 결과적으로 이런 참사가 일어난 건 아니냐라는 것이 이제 트럼프 대통령의 시각인 것 같고 아무래도 트럼프 대통령이 좀 국내 정치적으로 좀 몰려있기 때문에 그런 부분에서 조금 더 부각하는 측면도 없지 않아 있는 것 같습니다. 홍현익 박사님, 미국의 존 맥켄 상원 의원 같은 경우는 북한 대가 치러야 한다 이런 얘기까지 나오고 있는데 네. 일부 우리 국민들도 우려하고 있는 것처럼 뭐 정말 미국이 북한에 대한 뭐 군사 공격이나 이렇게까지 갈 가능성이 있습니까? 아직은 보세요? 아직은 전혀 아닙니다. 첫 번째로는 지금 국무부에서 이제까지는 1년에 한 1,000명쯤 미국인이 북한을 갑니다. 근데 뭐 가지 말라고 경고만 하고 있어요. 그런데 이걸 금지시키는 거를 검토하고 있고요. 미국 하원에도 지금 계류돼 있습니다. 이거 금지법. 그동안은 북한에. 북한과 쿠바가 사실상은 비슷한 네. 상황이었던 거죠. 아, 그렇죠. 말로는 가지 말라고 했는데 사실상 네. 가는 것은 갔다 왔다고 해서 뭐 처벌하거나 그러지 않고요. 전혀 처벌할 수 예. 없었죠. 그러니까 이제 여행 북한으로의 여행을 아예 금지할 수 있는 방안이 이게 첫 번째고 두 번째는 지금 오늘 밤에 중요한 그 회의가 이제 열립니다. 미중 고위급 전략회담이 열립니다. 미국의 국무장관, 국방장관, 중국의 국무위원하고 그다음에 그 총참모장. 그러니까 미국과 중국 G2 간의 G2 플러스 2 회담이 열리는 거예요. 근데 그걸 앞두고 트럼프 대통령과 틸러슨이 이제 하는 얘기가 이게 지금 중국에게 시간 여유를 달라 그래서 좀 시간 여유를 줬는데 중국이 좀 성의를 보이는 건 알겠는데 결과가 별거 없다. 효과가 없다. 그렇다면 우리가 나서야 될 거 아니냐. 이런 식으로 지금 압박하고 있습니다. 그 얘기는 뭐냐면 세컨더리 보이콧들을 진짜로 하려고 지금 거의 그 막 카드를 만지작 하고 있습니다. 그 얘기는 중국에 대해서 압박을 더 강하게 가해서 중국으로 하여금 북한에 대한 석유 수출 같은 거 못하게 하려는 그게 두 번째고요. 그 다음에 이제 세 번째 미국의 선제 공격 이런 거 뭐 나올 수도 있는데 오히려 그 전에 그때쯤 되면은 8월 달에 우리 대통령 광복절 종축선하고 그 바로 직후에 한미연합훈련이 있는데 그 전에 북한이 오히려 장거리 미사일 쏘거나 핵실험할 가능성도 있습니다. 이런 거에 우리는 다 대비해야 되지 않을까 봅니다. 예. 어쨌든 한미정상회담 앞두고 문재인 대통령이 언론 인터뷰를 통해서 문정인 특보의 발언 분명히 개인적인 의견이라고 선을 그었고 사드 배치 결정 철회한다는 거 분명히 아니다라고 하는 점 분명하게 밝혔고요. 오토 원비오 군의 사망 이 부분은 좀 정상회담 현장에서 지켜봐야 되는 부분 아니겠습니까? 미국의 그 격앙대 문의가 정말 어디까지인지. 네. 근데 이제 사실 트럼프 대통령이 저렇게 자신 있게 얘기했지만 한국계 미국인 3명이 아직도 북한에 있거든요. 그러면 트럼프 대통령 이제라도 그 세 사람 거 그 다시 돌아오도록 가진 노력을 해야죠. 근데 사실은 그렇게 하고 있지 않거든요. 우리 정부도 마찬가지죠. 지금 한국인 3명, 선교사 3분이 한국 국적 취득하는 탈북민도 있고요. 탈북민 3분과 한국 국적 3분인데 국적은 6명이고 그렇죠. 3명은 완전 네. 한국인인데 무기징역을 살고 있습니다, 지금. 근데 아예 그 남북 간에 대화조차를 못하니까 미국은 그나마 특사를 보내가지고 한 분이라도 저렇게 모셔오기도 하는데 우리는 아예 대화조차가 안 되니까 빨리 대화부터 저는 해야 된다 이렇게 봅니다. 특 그 사람 그분들을 구출하기 위해서도 대화는 필요하다. 저는 그렇게 봅니다. 예, 알겠습니다. 문재인 대통령이 한미정상회담 앞두고 미국의 CBS 방송 워싱턴포스트와 한 인터뷰 내용을 중심으로 해서 한미정상회담 미리 한번 전망해봤습니다. 홍현익 박사님 얘기는 여기까지 듣고 이쯤에서 보내드리겠습니다. 네. 오늘 말씀 정말 잘 감사합니다. 들었습니다.